హాయ్ ఎవ్రీవన్, వెల్కమ్ టు ఎడ్యుకేషన్ లింక్స్ ఛానల్. ఫ్రెండ్స్, ఈ వీడియోలో మనం బటర్ఫ్లై కంపెనీకి సంబంధించి గ్రైండర్ మిక్సర్ అనేది ఒకటి చాలా తక్కువ కాస్ట్కి అమెజాన్లో పెట్టాడండి. దాని ఫీచర్స్ ఏంటో ఇప్పుడు మనం చూద్దాం. ఫస్ట్ ఆఫ్ ఆల్ మనం రేటింగ్ నుండి స్టార్ట్ చేసుకుందాం. రేటింగ్ చూసుకుంటే 3.9 రేటింగ్ ఇచ్చాడు. మిక్సర్ గ్రైండర్స్కి సంబంధించి 3.9 రేటింగ్ అంటే మంచి రేటింగేనండి. మొత్తం చూసుకుంటే 27,000 మంది రేటింగ్ ఇవ్వడం జరిగింది. ఓన్లీ ఈ వెబ్సైట్లో ఈ ప్రోడక్ట్కి సంబంధించి పర్చేస్ చేసే వ్యక్తి దగ్గర. అంటే చూసుకోవచ్చు ఎంత ఎక్కువ మంది దీన్ని పర్చేస్ చేస్తున్నారో. 27,000 మంది రేటింగ్ ఇచ్చారండి. నెక్స్ట్ రివ్యూస్ కూడా చాలా బాగున్నాయండి. రివ్యూస్ అందరూ డ్యూరబిలిటీకి సంబంధించి చాలా బాగుంది, చాలా మంచి అంటే ఎక్కువ కాలం మన్నుతుంది అని చెప్పేసి రేటింగ్ ఇవ్వడం జరిగింది. బిల్ట్ క్వాలిటీ అనేది చాలా బాగుందని రేటింగ్ ఇవ్వడం జరిగింది. సో మనం మన వీడియోలోకి వెళ్ళిపోతే ఫస్ట్ చూడండి. ఇక్కడ చూసుకుంటే మనకి బటర్ఫ్లై కంపెనీకి సంబంధించి జెట్ ఎలైట్ మిక్సర్ గ్రైండర్ అని చెప్పి 750 వాట్స్ పవర్ తోటి 4 జార్స్ ఇవ్వడం జరుగుతుందండి. ఈ 4 జార్స్ చూసుకుంటే స్టెయిన్లెస్ స్టీల్ జార్స్ 3 ఇస్తున్నాడు. నెక్స్ట్ జ్యూసెస్ చేసుకోవడం కోసం ఒక ఫైబర్ జార్ అనేది ఇవ్వడం జరుగుతుంది. ఇక్కడ చూసుకుంటే మొత్తం 3 స్పీడ్స్ సెట్ చేసుకోవడానికి 3 స్పీడ్స్ ఇస్తున్నాడు. హ్యాండిల్స్ కూడా గ్రిప్ కోసం మంచి హ్యాండిల్స్ ప్రొవైడ్ చేశాడు. ఇక్కడ మోటార్ వారంటీకి వచ్చేసరికి 2 ఇయర్స్ మోటార్ వారంటీ ఇవ్వడం జరుగుతుందండి. నెక్స్ట్ ప్రొడక్ట్ వారంటీ బాడీకి కూడా 2 ఇయర్స్ వారంటీ ఇవ్వడం జరుగుతుంది. గ్రిప్స్ కోసం మంచి గ్రిప్ కూడా ప్రొవైడ్ చేయడం జరిగింది, కదలకుండా ఉండడం కోసం. సో ఇక్కడ ఒక వీడియో ఉంది, మనం ఈ వీడియో ఇప్పుడు చూద్దామండి. Butterfly present Jet Elite Mixer Grinder with 4 jars. It has aesthetically designed ABS body that provides durability and stability. The 750-watt powerful motor allows you to grind and blend tough food ingredients. The motor is enabled with auto cutoff function against overload. This feature ensures long life of the motor. The special ventilator prevents the motor from heating. It has sturdy handles for better grip. Ergonomically designed polycarbonate transparent blender jar is unbreakable. Pusher and fine mesh are available for filtration and helps you to segregate seeds and dry pulp for fine juice extraction. It comes with 3 stainless steel jars that are equipped with fixed razor-sharp blades for different grinding applications. The transparent polycarbonate lid allows you to monitor the grinding process until you get your preferred output. The 3-speed level setting allows you to choose different speed levels depending upon the application need. The vacuum rubber shoes help in keeping the appliance in place by preventing it from moving or sliding while in use. Visit the product detail page to know more about warranty, installation, schedule. సో ఇదండి వీడియోకి సంబంధించి మెయిన్. దీని మీద నేను వీడియో ఎందుకు చేస్తున్నానంటే, మనం చూసుకుంటే ఇక్కడ యాక్చువల్గా అయితే దీని కాస్ట్ వచ్చేసి 5,795 రూపీస్ అండి. కానీ గ్రేట్ ఇండియన్ ఫెస్టివల్ ఆఫర్ పెట్టడం జరిగింది అమెజాన్లో. దానిలో భాగంగా 57% తక్కువకి మనకు వస్తుంది. అంటే ఓన్లీ 2,499 రూపీస్కి మాత్రమే మనకి ఇది అవైలబుల్గా ఉంది. గ్రేట్ ఆపర్చునిటీ అండి, ఎందుకంటే చాలా ఎక్కువ పర్చేస్ చేస్తున్నారు. ఈ మిక్సర్ గ్రైండర్ని కూడా చాలా ఎక్కువ మంది పర్చేస్ చేస్తున్నారు, లైక్ చేస్తున్నారు. సో మీ ఇంటి అవసరాలకు సంబంధించి ఇది ఒక బెస్ట్ అప్లయన్స్ కింద ఉంటుందండి. సో ఇదండి వీడియోకి సంబంధించి. నెక్స్ట్ ఇంకో ప్రోడక్ట్తో మీ ముందు ఉంటాను. మన ఛానల్ని ఎవరినైనా సబ్స్క్రైబ్ చేసుకోని వాళ్ళు ఉంటే ఇప్పుడే సబ్స్క్రైబ్ చేసుకొని గంట సింబల్ని క్లిక్ చేస్తే నేను నెక్స్ట్ చేయబోయే వీడియో మీరు తప్పకుండా వాచ్ చేయగలుగుతారండి. ఓకేనా? థ్యాంక్ యూ ఫర్ వాచింగ్ ద వీడియో. బాయ్.